啊，乡亲啊，你知无？即摆蒜头是有够贵的贵，每台斤都要200块。换算这个果菜市场的价格，1公斤要333块。讲这个6月份，这个1公斤才130块尔，即摆1公斤要333块。盘古开天以来嘛，毋捌遮尔啊贵过。婆婆妈妈讲哦，即摆炒菜欠芳，拢无用蒜头咯，拢改用姜咯。为什么原因蒜头会遮尔啊贵咧？第一，即摆毋是本土蒜头的出产期；第二，进口的蒜头去顾着土检验无过卡里的海关，就是安尼，量少价数就来涨悬。参这个婚林西里果菜市场的经理拢讲，伊做这道做34档咯，将来就毋捌拄着蒜头遮尔啊贵过。规大鼎的蒜头浸落油内底，煎蒜油，等互蒜头变金黄色，再去加油葱酥、蒜头沙巴，悄悄地铺伫白饭顶悬，香公公。光这一锅的蒜头就要差不多快1000块了。蒜头变足贵的，卖蒜头饭的头家讲伊挡袂掉啊，考虑不爱卖啊。蒜头的价数即马来到上悬，1公斤要333块。啊，搁有面店的头家专工对家己到婚林西里果菜市场去买蒜头，看产地较俗卖。对，还是得买，不然怎么办？真的很贵。什么可以替代的东西？姜。婆婆妈妈听到蒜头破300块，不爱买啊，用别项物件来欠芳。今年中开始，蒜头的价数一直起。6月1公斤130，7月1公斤179块，8月直接破200，变1公斤246块，9月阁起到1公斤333块。就连果菜市场的经理拢讲，做这道34档啊，第一摆拄到价数遐尼悬。进口的袂当入来，价小但攀升那么快啊，历史天价了。下一个礼拜可能会一斤涨。台商讲，台湾的蒜头产量本来就无济，主要拢是靠进口。即马检验的标准搁较悬，按算中原节了后，蒜头的价数同款无稳。